유리수리 얍! 아. 현주, 그게 뭐예요? 이거 공주. 공주 옷이에요? 이거 크리스마스 선물로 받은 거예요? 기분 좋아요? 그, 왜? 아니, 이렇게 보면 눈 안 보이지. 이렇게 봐야지 보이지. 현주, 이제 감기 다 났어요? 네. 그거 계속 입고 있을 거예요? 아, 그렇게 좋아요? 우와. 알았어. 사진 찍어요. 아, 사진 찍을게요. 자, 웃어요. 찌.